బిహకి బిహకి పరం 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 మహాశాంతి మహాశాంతి మహాశాంతి. బిహత్ కే బచ్చో కో బిహత్ కీ మా కా యాద్ ప్యారా నమస్తే. జో మేనే కల్ విధి బతాయి థీ సబ్సే పవర్ఫుల్ విధి వహీ హై జిస్సే ఆత్మా పవర్ఫుల్ బనేగి. मगर हमें अब करना क्या है, अब अंतिम समय है, तो जहां से पांच तत्वों से निकलने की कोशिश करनी है, जिसे भागने का व्रत लेना है, जहां से ऊपर भागने का व्रत लेना है, अपने मन में व्रत रखना है कि हमें अब इस दुनिया को छोड़ के परम प्रकाश की दुनिया में जाना है. तो उसके लिए जो कल मैंने विधि बताई थी बहुत पावरफुल, कला के अंदर बापू जी के मस्तक से अपनी आत्मा में लाइट लेनी है, उस लाइट से हमारा सब कुछ परिवर्तन हो जाएगा और उड़ने वाली बॉडी बनेगी. तो एक उड़ने वाली जो बॉडी बनेगी तो उसमें से हमें ना संकल्प करना है परम शांति का, ना कुछ भी करना है, उड़ने वाली बॉडी से खुद ही अपने आप ही सबका परिवर्तन हो जाएगा. तो क्या करना है, भागने का व्रत लेना है, और भागना और भगाना, उड़ना और उड़ाना. अब समय जो है जहां से निकलने का समय है, अब समय बहुत ही, आप देख रहे हो समय की हालत क्या है. तो यहाँ से एक व्रत लेना है हमें, संकल्प दृढ़ संकल्प करना है कि हमें अब दुनिया को, सबको, बेहद के बच्चों को ये पुरुषार्थ करना है कि स्व परिवर्तन से विश्व परिवर्तन का समय आ गया है. अब जितना हो सके किसी के कनेक्शन में कम आए तो ज्यादा अच्छा है, परिवर्तन करने के लिए जो बेहद की विधि बताई है, बेहद के अरबों खरबों वोल्टेज की पावर बापू जी के मस्तक से निकल रही है, वो पावर लेके आत्मा के अंदर, तो आत्मा आत्मा खुद ही वो आत्मस्वरूप धारण कर लेगी और उसी वो फरिश्ता स्वरूप धारण हो जाएगा. और पांच तत्व से छुटकारा पाने का अब यही विधि है, यही रास्ता है कि अब हम एक दृढ़ संकल्प लें कि हमें इस दुनिया से बाहर कैसे निकलना है और लोगों को निकालना है. मुक्ति और जीवन मुक्ति कैसे होगी, वो हमारे जो फरिश्ता रूप बनेगा ना, उसी से मुक्ति और जीवन मुक्ति होगी. मुक्ति भी हो जाएगी, जीवन मुक्ति भी, दोनों काम हो जाएंगे साथ में. तो सभी बच्चों को बस यही पुरुषार्थ करना है, अपना आत्मस्वरूप के स्थित होकर बापू जी को जोड़ लेना है बापू जी से. ऐसा पक्का करंट हमारे अंदर, हमारी आत्मा में आ जाए, बेहद की कला का पावर एनर्जी, जिसको चुंबकीय शक्ति कहेंगे, वो चुंबकीय शक्ति जब हमारे अंदर आएगी तो हम चुंबक बन जाएंगे, तो चुंबकीय बॉडी बनेगी. तो हमारी जो बॉडी चुंबक बनेगी तो वो बॉडी सबको उड़ेगी भी और उड़ाएगी भी. तो जो भी फिर आपको कोई याद भी करेगा तो वो उड़ने लगेगा. ऐसी अब स्टेज बनानी है बेहद के बच्चों को. अब बेटे यही प्रसाद बाकी बचा है, अंतिम समय में स्व परिवर्तन, अब स्व परिवर्तन का प्रसाद सबको करना है. स्व परिवर्तन से विश्व परिवर्तन होगा. अब ज्ञान तो बापू जी ने बहुत दिया, इतना ज्ञान दिया, अथाह ज्ञान दिया, विचित्र नॉलेज दी, विचित्र पढ़ाई, विचित्र, तो अभी सब बता रहा था विचित्र, ये विचित्र जो पावर है, विचित्र पावर जिसका चित्र नहीं बन सकता, उसको धारण करना है. हमारा फिरता रूप बनेगा, उस फिरते स्वरूप से स्व परिवर्तन से ही विश्व परिवर्तन होगा, और होगा जरूर, समय आ चुका है, समय परिवर्तन का आ गया है बेटा. समय घड़ी जो है, उस समय की परिवर्तन की घड़ी आ चुकी है. अब सब बच्चों को सारी बातें भूल के कि अपना स्व परिवर्तन ही करना है, एक ही काम बचा है अब स्व परिवर्तन का, स्व परिवर्तन से विश्व परिवर्तन. పరం శాంతి. బేహద్ మా బేహద్ పిల్లలకి బేహద్ దివ్య సందేశం ఇస్తూ ఉన్నారు. బేహద్కే బేహద్ పరంపరం మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. బేహద్ పిల్లలకి బేహద్ మా హృదయపూర్వకమైన నమస్కారాలు. నేను నిన్న యోగం యొక్క విధి విధానం చెప్పాను, అన్నిటికంటే పవర్ఫుల్ యొక్క విధి అది పద్ధతి. దీనితోటి ఆత్మ చాలా పవర్ఫుల్గా అవుతూ ఉంటుంది.
కానీ ఎప్పుడైతే మనం అంతిమ సమయం అని అంటున్నామో అది ఎప్పుడైనా కావచ్చు, ఇప్పుడే కావచ్చు, ఇక్కడ నుండి మనం ఈ పంచతత్వాల నుండి బయటపడటానికి ప్రయత్నం అనేది చేయాలి. ఇప్పుడు మనం ఈ యొక్క పంచతత్వాలను వదిలి బయటికి వెళ్ళేటువంటి వ్రతం తీసుకుంటూ ఉండాలి. అంటే పైకి వెళ్ళాలి, పరిగెత్తాలి, పారిపోవాలి, ఆ వ్రతం తీసుకోవాలి. మానసికంగా మనం రెడీ అవ్వాలి, మనసుతోటి ఈ వ్రతాన్ని పెట్టుకోవాలి. మనము ఇప్పుడు ఈ ప్రపంచాన్ని వదిలి పరం ప్రకాశం యొక్క ప్రపంచంలోకి వెళ్ళాలి. దీనికోసమే ఏదైతే నేను నిన్న విధి చెప్పానో పద్ధతి, బేహద్ కే బేహద్ కళల లోపల బాపూజీ ఆకారి రూపము ఉన్నది. బాపూజీ యొక్క మస్తకం నుండి తమ ఆత్మలోకి లైట్ తీసుకోవాలి. ఆ లైట్ తోటే మనం అంతా కూడా పరివర్తన అయిపోతుంది, ఎగిరిపోయేటువంటి శరీరం తయారవుతుంది. ఎగిరిపోయేటువంటి శరీరం ఏదైతే ఉందో దానిలో మనం సంకల్పం చేస్తూ పరంశాంతిమయం కావాలి అనుకుంటూ పరంశాంతి అందరికీ వ్యాపించాలి అని సంకల్పం చేయాలి. ఏది అయమైనప్పటికీ కూడా ప్రయత్నం మనము ఎగురుటకు, అనగా ఈ దేహాన్ని వదిలి స్వయం మనంతట మనమే వెళ్ళుటకు ప్రయత్నం చేయాలి. అప్పుడే మనం కూడా మనమంతట మనమే పరివర్తన చేసుకోగలుగుతాం. ఏం చెయ్యాలి? బాగ్నా ఔర్ బగానా, ఊడ్నా ఔర్ ఊడానా. మనం పరిగెడుతూ మన వెనకాల ఉన్న వాళ్ళని పరిగెత్తించాలి, మనం ఎగురుతూ అందరినీ కూడా ఎగిరే విధంగా చెయ్యాలి. ఆ సమయం ఇప్పుడు వచ్చింది, ఇక్కడ నుండి బయటపడేటువంటి సమయం. ఈ సమయం చాలా చాలా అపూర్వమైన, అమూల్యమైనది. మీరు చూస్తూ ఉండండి సమయం యొక్క పరిస్థితి ఎలా ఉంటుందో. ఇక ముందు ముందు ఇక్కడ నుండి ఒక వ్రతం గట్టిగా చేపట్టండి, దృఢ సంకల్పం చేసుకోండి. వ్రతంలో సంకల్పం చేయిస్తుంటారు బ్రాహ్మణులు. మనము ఈ ప్రపంచం నుండి బేహద్ ప్రపంచంలోకి వెళ్ళటానికి కంకణం కట్టుకున్నాము, ఇదే వ్రతం. బేహద్ పిల్లలు ఈ పురుషార్థం చేయాలి. స్వపరివర్తన అనేది ఆటోమేటిక్గానే అవుతూ ఉంటుంది. స్వపరివర్తనతో విశ్వ పరివర్తన సమయం వచ్చేసింది. ఇప్పుడు ఎంతెంతగా మనం ఎవరితోటైనా సరే కనెక్షన్ తక్కువ చేసుకుంటూ ఉంటే చాలా మంచిది. అందరితోటి ఎవరితోటైనా సరే కనెక్షన్ కట్ చేసుకోండి. పరివర్తన కోసం బేహద్కే బేహద్ విధి ఏదైతే నేను చెప్పానో, బేహద్కే బేహద్ అరబం కరబం వోల్టేజ్ పవరు బాపూజీ మస్తకం నుండి వస్తూ ఉంటుంది. ఆ పవర్ని తీసుకుంటూ ఆత్మ లోపలికి ఇముడ్చుకుంటూ ఉండండి. ఆత్మ స్వయంగా ఆత్మస్వరూపాన్ని ధారణ చేయిస్తూ ఉండండి. ఫరిస్తా స్వరూపాన్ని ధారణ చేయండి. ఏదైతే పంచతత్వాల నుండి మనకు విముక్తి లభించేటువంటి విధి ఉన్నదో అది కరెక్ట్ మార్గం. ఇప్పుడు మనం దృఢ సంకల్పం తీసుకోవాలి, ఈ ప్రపంచం నుండి బయటపడాలి, పైకి వెళ్ళిపోవాలి, బయట ప్రపంచంలో వాళ్ళని కూడా బయటకు పడేయాలి, ముక్తి ఇవ్వాలి, బేహద్ పిల్లలకి జీవన్ముక్తి ఇవ్వాలి. ఇది ఎలాగో ఆలోచించుకోండి. మనం ఏదైతే ఫరిస్తా రూపంగా అవుతూ ఉంటామో దానితోటే ముక్తి, జీవన్ముక్తి లభిస్తుంది. ముక్తి అవుతుంది, జీవన్ముక్తి కూడా అవుతూ ఉంటుంది. పిల్లలందరూ కూడా పురుషార్థం చేయాలి, సరైన పురుషార్థం. ఆత్మస్వరూపంలో స్థిరంగా ఉండి బాపూజీతోటి కనెక్షన్ని జోడించాలి. ఇలా పక్క శక్తిని తీసుకునేటువంటి కరెంటు మీ లోపలికి ఛార్జ్ చేసుకోండి, ఆత్మ లోపలికి రావాలి. బేహద్ యొక్క బేహద్ కళల పవరు ఎనర్జీ అయస్కాంత శక్తిలాగా పనిచేస్తూ ఉంటుంది. ఈ అయస్కాంత శక్తి మన లోపలికి వస్తే మనం అందరినీ ఆకర్షించగలుగుతూ ఉంటాం. మన యొక్క బాడీ కూడా అయస్కాంతంలాగా పూర్తిగా మారిపోతూ ఉంటుంది.
బేహద్దు పిల్లలకి బేహద్దు పురుషార్థం ఇదే. సదా మీరు ఆ యొక్క అయస్కాంతము పరమ లైట్ యొక్క దేహంతో ఎగరటము, ఇతరులను ఎగిరింప చేయటం అనేది జరుగుతుంది. ఆత్మ ఏదైతే మీరు నింపుకుంటూ ఉన్నారో పవరు, ఆ పవర్ను మీరు ఇప్పుడు తయారు చేసుకోండి. ఈ స్టేజ్ని చక్కగా తయారు చేసుకోండి బేహద్దు పిల్లలు. ఈ పురుషార్థమే మిగిలి ఉంది బేట అంటున్నారు మా. అంతిమ సమయంలో స్వపరివర్తన పురుషార్థం మాత్రమే మిగులుతుంది. స్వపరివర్తన అంటే మన తత్వాల్ని పరివర్తన చేసుకోవటం, ఆత్మ యొక్క శక్తుల్ని మరలా పొందటం, పరమ లైట్ నింపుకోవటం, పరమతత్వాల బాడీలోకి పరివర్తన చేసుకోవటం, ఇది స్వపరివర్తన. మనం మారితే విశ్వం కూడా మారిపోతుంది. అందుకనే మన ద్వారా ఈ పరమతత్వాలు పరం లైట్ వైబ్రేట్ అవుతూ ఉంటాయి. దానికి సంబంధించిన జ్ఞానం బాపూజీ చాలా ఇచ్చారు, చాలా వీడియోలు విన్నారు, చాలా జ్ఞానం కూడా అర్థం చేసుకున్నారు. అత్తహ జ్ఞానం అంటే లెక్కలేనంత సముద్రం, అంతా బేహద్దు మహా సముద్రుడు. విచిత్రమైనటువంటి నాలెడ్జ్, విచిత్రమైనటువంటి విద్య, విచిత్రమైనటువంటి బాప్ అని చెప్తూ ఉన్నా నేను. విచిత్రమైందే పవర్ కూడా. ఈ పవర్ ఇలా ఉంటుంది అని కూడా ఎవరికీ తెలియనే తెలియదు. విచిత్రమైన పవరు, దీనికి చిత్రం అనేది లేనే లేదు. ఎవరైతే మరి ధారణ చేయగలుగుతారో ఫరిస్తా రూపాన్ని తయారు చేసుకోండి. ఫరిస్తా స్వరూపంతో స్వపరివర్తనతోటి విశ్వ పరివర్తన అనేది జరుగుతూ ఉండాలి తప్పకుండా. ఆ సమయం వచ్చేసింది, సమయ పరివర్తన సమయం వచ్చేసింది. ప్రతి ఒక్క గడియ గడియ పరివర్తన గడియ అనేది ఇప్పుడు పిల్లలందరూ అన్ని విషయాలు మర్చిపోయి మీ యొక్క స్వపరివర్తనలోనే నిమగ్నం కండి. ఒకటే పని మిగిలి ఉంది, అది స్వపరివర్తన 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 స్వపరివర్తనతో విశ్వ పరివర్తన అవుతుంది. అచ్చా పరమశాంతి నమస్తే. బేహద్కే బేహద్దు పరం పరం మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. ధన్యవాదాలు. నమస్తే.